이제 화면이 좀 제대로 나오는 것 같네요. 잘 안 닦였었나봐요. 고구마를 먹고 싶었는데 하나로마트에 고구마가 팔지가 않네요. 감자만 팔아서 사지를 못했습니다. 캠핑장을 같이 오고 싶은 사람이 있었는데 못 오게 됐네요. 비가 조금씩 다시 오고 있는데 이게 마지막 장작을 다 얹어서 이제 또 수술 보는 재미가 있죠. 장작이 다 타고 숯이 남았습니다.